여기서. 잡아볼까요? 그래 여기서 진짜 제대로 익었네. 맛있겠다 그 소리를 해야 돼. 와 맛있겠다. 와 굿. 베리베리 딜리셔스. 와 진짜 찍인다 이거라. 오 먹고 싶어. 세상에. 군침 넘어가. 빨리 주세요. 우리 아가씨 앉아라. 응. 엄마 아빠 배 먼저 먹기 전에 빨리빨리 물어봐라. 이리 맛있게 생겼다. 감사합니다. 응. 이제 먹고 싶은 거 선택. 배경이 없어요? 잘 익었네. 억수로 부드럽다. 쇼츠를 하실 거예요? 1분짜리 쇼츠? 이 칼로 대 보면 갈색이 틀리지. 응. 있어요. 억수로 부드럽게 들어가. 이거 먹고 가자. 자 빨리 물어 빨리. 바로 썰어야지. 응. 이거라. 바다라이 찍인다. 썰이다 보면 이따가 이거 좀 얇게 썰어야 맛있다. 음. 자 빨리 먹어. 자. 아이고 맛있겠다. 어떻게 이렇게 얇게 썰으시지? 우와. 이게 장난이 아니야. 고무 보이시다. 먹자. 와. 와. 와 비주얼 끝내주는 야들야들. 비주얼. 야들야들. 자 여기 있는 거. 아까 젓가락질이 좀 별론데. 젓가락질 별로야. 내가 쓴다고 우선 언니. 나 지금 안 먹어. 안 먹어. 배가 먹디. 배가 불렀어. 뭐 식사나 이 맛이야. 배가 불러요. 그게 아니고. 굿. 아이고 우리 딸이 그냥 뭐 너무너무 맛있어요. 너무 최고예요. 짱이에요. 우와. 여기 보여줘야지. 고기 진짜 맛있다. 냄새가 하나도 안 나. 와 진짜 잡냄새 하나도 없어. 아니 우리 딸이 며칠 전부터 엄마 떡볶이 하는 바람에 떡볶이가 그 떡볶이가 이거 있잖아. 전순 떡볶이. 당면인데 납작한 면 있잖아. 전국 당면. 그럴 땐 떡볶이 그 같이 들어간 게 국물 있잖아. 그걸 먹고 싶다 샀는 걸 손님이 자꾸 오는 바람에 진로 못 뜯고 나갔더니 어이는 뺏기갖고 뭐 내가 말로 안 하더라고. 그러다 뭐 오늘 우리 동생 나가서. 그 우리 동생이 달래갖고 희주야 내일 이모가 맛있는 거 사주네 가자 이래갖고 우리 여동생이 이제 사주고 갔거든. 그런데 거기 가서 내가 한 잔 먹었더만 영 배가 부르겠다. 아이고. 그 전순 떡볶이 아이가. 진짜 아니 뭐? 신참. 신전. 아니 신참도 있고 신전도 있고. 신참도 생겼어? 신참이
있었어요. 아, 처음 들어보네. 진짜 어떻게 이렇게 얇게 쓰셔? 아이, 나눠놨어. 달인이. 달인. 아니, 이거 어떤 거하고 먹어도 맛있어. 우리 다 넣어놨네. 아니? 저 한 가지씩만 많이 해도 돼 맛있다니까. 그래. 많이 떴어요. 감사합니다. 멀다. 좀 땡기라. 그냥 나. 나는 이게 맛있대. 명이나무. 요거 언제 담아놨더라고. 초코로. 언니가 안 해놓은 게 없다. 이게 막 드시려고 하는데 딴 사람. 그렇게 개를 키워도 내가 가출을 못하. 선택권이 안 좋아지. 가출. 오, 아이고. 아이고, 밥 많다. 식당 냄새 좀 나는데, 이렇게. 안 맞다. 한 젓가락씩 더. 그럼 딴 사람 그래. 보리도 있고, 소화 잘 돼, 이거. 밥 너무 맛있겠다. 보리 옛날, 감사합니다. 보리를, 그냥 옛날 사람이 오래 사는 게나. 우리 언니 소화 잘 되고 뭐 와라. 소화는 금방금방 된다. 그 밥 많다 사도. 니는 밥 많다 그러면 안 된다. 결국 몸 한 숟가락 넘고 빌리 몸서는. 나한 거 하나 넣나? 오래 나. 계란 담아놨지? 간장이가. 간장게장. 어떻게 잡은 거? 야, 개념을 돼. 모래 계약만 하면은 일 될 수 있다니까. 아무래도 내일 죽었다 깨어나도 이 근처도 안 가고. 어? 내일 죽었다 깨어나도 이 근처도 못해. 맨날 언니한테 그러면 뭐라. 그럼 계약 파기해야겠다. 내일 이제. 조건이 여기서 밤이슬 조건까지 들어가야 계약할 수 있다. 작은 땡초라서 깨는 거 새끼 따라 한 개라서 맛있다. 그러니까 매콤하게 지금 계속 입에 들어가서 그지 많이도 안 맵고. 많이 매운데요. 많이 매면. 좀 매운데. 그래 안 근데 매운 맛이 너무 있어요. 아, 강공수 계시고 매운 거 먹으면 안 되는 거네. 아예. 아니, 매콤 달콤하잖아. 나는 이게 좋다. 아 진짜 밥이 그냥 막 넘어간다. 어떡하냐. 아, 매콤 달콤하니까 그게 땡기는 거야. 아니, 수육은 있나? 수육 없다. 있나? 야, 입이 무성기네. 두둥그리가. 안 되네. 그리고 지금 젊은 아가 먹는 양이 어른 한 저학인데. 아 내가 많이 먹어. 여기서 많이 먹어. 많이 먹다. 깨끗하게 치우네.